샬롬 샬롬 파도 소리가 더 잘 물 깨치는 소리가 더 잘 들리네요 제 그림자도 나오네요 멀리 수평선이 보이고 있습니다 아름다운 바다 정경입니다 경치입니다 동대만 생태공원에 왔는데요 땀에 바다가 다 보이네요 아름다운 모습 아름다운 자연 주신 하나님께 감사드립니다 행복한 설년이 지내세요 축복합니다 샬롬 제 모습입니다 아름다운 바다 경치 감사합니다 그럼 여의로 축복이 생태오 축하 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 축하